พวกนั้นสิบวชยามมื้อแลง ก็พากันซ้อมนาคตั๊ว ซ้อมขามนาค ซอยสู้กัน บอกกัน มีอันผู้มาใหม่สิบวชอีกจั่งซี้ มันเป็นเท่าใดแล้ว เป็นสี่ เป็นห้า เป็นหก หกแล้วก็มาได้พร้อมกันพุ้นละ แต่จั่งบวชพร้อมกัน หกบาดนี้เนาะ นั่นแหละก็ซ้อมใส่กัน ให้มัน ก็ในเมื่อมันมาพร้อมกันหกแล้ว แต่ว่าผู้มาใหม่บ่ทันได้ ผู้ใดก่อนก็ต้องรอซะก่อนตั๊ว รอซะก่อน รอให้ผู้มาใหม่ให้ได้ซะก่อน คือเลิกงานแล้ว ก็จั่งพากันไปซ้อมกันนะ มันมีอันศาลาขานนาค ศาลาฝึกซ้อมขานนาคอยู่แล้ว กับยามมื้อแลงก็พากันไปนั่ง พากันท่องอยู่หั่นแหละ ยามมื้อเช้ากินข้าวแล้ว พากันเฮ็ดงานซะก่อน เฮ็ดเวียกซะก่อน บ่แม่นไปตั้งหน้าตั้งตาเอาแต่อันเดียวนะ กินข้าวเที่ยงแล้วก็ฟ้าวลงงานซะก่อน 4-5 โมง ก็พากันไปซ้อม หรือนี่ แล้วจากอันนี้ก็พากันไปซ้อมอีก ต้องใช้ความอดทนนำนั่นล่ะเว้ย ท่องบ่ทันได้ก็บ่ต้องหลับบ่ต้องนอนละ ท่องมันอยู่หั่นแหละตั๊ว โอ้ย มันบ่กี่คำดอกนะ มันเว้าซ้ำๆ นั่นเด้ล่ะ หยังล่ะ อามะห้า หยัง อามะภันเตห้า หยังล่ะ อีกหนึ่งห้านั่นล่ะ ลืมละ อย่างละห้าก็เป็น 10 คำหนึ่งเด้ บ่ได้ยากเลยล่ะ ถ้าจับจุดมันได้แล้ว นอกนั้นก็ว่านำเพิ่นหนึ่งแหม ศีล 10 หนึ่งเด้ บ่ได้บวชศีลหลายเด้ เสียดศีลเณรหนึ่งเด้ ศีล 10 หนึ่งเด้ บวชพระนี่ อย่าว่าล่ะ นอกนั้นก็เป็นข้อปฏิบัติมันหนึ่งเด้นั่น ขอศีล 10 นอกนั้นเพิ่นสิพาว่า อามะภันเต ว่าไป พวกอันได้ก่อนแล้ว กะชักจูงชักชวนกันซ้อมกันตั๊ว เป็นเท่าใดแล้ว เป็นห้า มาใหม่อีก เป็นหก นั่นแหละ ทำความรู้จักกันแล้วก็ซ้อมกันตั๊ว สร้างสั่งสมอุปนิสัยเอาไว้ คำว่าอุปนิสัยคือทำให้เกิดขึ้นหรืออุบัติขึ้นในความรู้สึก เอิ้นให้มันเกิดขึ้นกับความรู้สึก ให้มันเกิดขึ้นกับใจ นิสัยก็คือใจนั่นแหละ นิสัยก็คือสันดานนั่นแหละ นิสัยก็คือสิ่งที่สั่งสมจนเกิดความเคยชินนั่นแหละ คำว่านิสัย สันเลยเอิ้นว่าสั่งสมอุปนิสัยไปในทางที่มันเป็นสัมมาทิฏฐินะ ในโลกนี้เฮาบ่เคยเห็น เฮาบ่เคยมองสิ่งอื่นที่มีค่า มีราคายิ่งกว่าธรรม บ่มีเลย มีธรรมอันเดียวเลย ล้วนๆ เลย สมบัติใดๆ ในจักรวาลนี่ก็บ่มีได้ค่าส่ำธรรม คนที่มีธรรมย่อมแก้ไขปัญหาทางออกให้ตนเองและผู้อื่นได้พร้อม แหละ ถึงสิมีเรื่องอื่น เล่ห์กลมนต์มารยาหยังก็แล้วแต่ แต่ล้วนแล้วก็เพื่อประคอง เพื่อประคองให้สู่ทางธรรมเท่านั้นหนึ่งเด้ ถึงสิมีเรื่องคือจั่งด่ามั่ง สิตั๋วมั่งอิหยังแล้วแต่ มีแต่การประคองให้คนเข้าสู่ทางธรรม ทางสัมมาทิฏฐิ นั่นแหละ บ่สิใช้เล่ห์กลมารยาใดก็ตาม มีแต่ธรรม คนที่มีธรรมอยู่ภายในอยู่แล้วนั่นน่ะ ย่อมมีทางออก แก้ปัญหาให้ตนเองก็ได้ ผู้อื่นก็ได้ จั่งซั้นแหละ ถือว่าบ่ได้มีหยังมีค่า แต่ว่าคนทางโลกนั่นน่ะ มีแต่ความ คือเห็นทรัพย์สมบัติทั้งหลายมีค่ายิ่งกว่าปัญญาโดยธรรมเด้ หม่องใดก็ซ่างที่มีผลประโยชน์ ที่นั่นย่อมมีความแก่งแย่งชิงดีชิงเด่น ด้วยความเห็นแก่ตัว หม่องใดที่มีผลประโยชน์เด้อ ย่อมมีการแก่งแย่งชิงดีชิงเด่น ด้วยความเห็นแก่ตัว อยากได้สิ่งทั้งหลายเหล่านั้นน่ะ มาเป็นสมบัติครอบครองไว้เฉพาะตน ทุกย่างก้าวจึงมีแต่การวางแผน สามารถสิฆ่าล้างทำลายกันได้เลย พวกนี้ พวกบ่ได้เห็นคุณค่าของธรรม คุณค่าของความจริงในชีวิต คุณค่าของจิตวิญญาณที่ตัวเองสิสืบไปในภายภาคหน้า คนบ่มีธรรมมันบ่เข้าใจดอก คนบ่รู้ความจริง คำว่าธรรมะแปลว่าความจริง รวมในสรรพสิ่งว่าจริง แต่จั่งแยกย่อยออกแต่ ความจริงของโลก สัตว์ทั้งหลายที่เวียนว่ายตายเกิด เพราะว่าบ่อาจสามารถที่สละคืนสมบัติของโลกได้ ก็เลยเอาสมบัติของโลกติดอกติดใจ เข้าใส่ความรู้สึกของตน โลภ หวงแหน รักษา โกรธ หลงอยู่ในวังวนแห่งความสุขสบายส่วนตัว หรือเอิ้นเห็นแก่ตัว จั่งซั้นแหละ นี่คือทางโลกเป็นแบบนั้น ปัญญาแปลว่ารู้จริงตามความเป็นจริงเด้ ในสิ่งทั้งหลายทั้งปวง ปัญญา ปัญญาที่ในหนังสือเพิ่นแปลให้เฮาหน้าเดียว นอกนั้นเพิ่นให้เฮาคิดเอา แตกแขนงออกเอาเอง ปัญญาแปลว่าความรอบรู้ในกองสังขาร บัดนี้ครับ ปัญญาแปลความรอบรู้ในสิ่งทั้งหลายทั้งปวง รอบรู้ในสิ่งทั้งหลายทั้งปวง รอบรู้หยัง รอบรู้เรื่องของชีวิตสัตว์ ชีวิตสัตว์ ความต้องการของหมู่สัตว์ ความปรารถนาแห่งหมู่สัตว์ ปรารถนาความสุข เมื่อปรารถนาความสุขแล้ว จึงไม่เห็นทุกข์ติดตาม อยู่ในความสุขนะ บ่เห็น นั่นแหละ แล้วก็เห็นคุณค่าของโลกิยสมบัติ ทรัพย์สินเงินทองต่างๆ เครื่องอำนวยความสะดวกสบาย และสุดท้ายก็แสวงหาอำนาจเพื่อกดขี่ข่มเหงผู้อื่น เพื่อให้ตนสบาย แต่บ่ได้รู้จักว่าตายแล้ว สิ่งที่ตัวเองกระทำ สิ่งที่ตัวเองกระทำจนเกิดความเคยชินทุกมื้อทุกมื้อ เอิ้นว่ากรรม นั่นแหละ เลยบ่รู้จักคำว่ากรรมคือหยัง พวกบ่ได้ศึกษาคำสอนพระพุทธเจ้าจริงๆ บ่แม่นหนทางแห่งพุทธะ บ่แม่นหนทางของผู้รู้จริงๆ นี่ บ่จักได้กรรมคือหยัง กรรม เข้าใจว่าผู้อื่นดลบันดาลให้ บางพวกก็บ่เชื่อเลยว่า สิ่งที่ตัวเองกระทำไว้นั่น ย่อมกลับคืนมาสนองตัวเอง ทั้งที่มีชีวิตอยู่ และหลังจากที่สิ้นชีวิตไปแล้วเด้ บ่รู้จักเด้ พวกนี้ คิดว่าตายแล้วแล้วไปเลย พวกอุจเฉททิฏฐิ แล้วก็บุญบ่มี บาปบ่มี พวกมีความเห็นผิดว่าบุญบ่มี บาปบ่มี เกิดมาเพียงแค่ชาติเดียว อยากเฮ็ดหยังเฮ็ดไปโลด ตายแล้วก็แล้ว นี่อุจเฉททิฏฐิ พวกสัตตทิฏฐิ ก็เข้าใจอีกอย่างหนึ่งว่า 76 กัปแล้วก็สิ้นทุกข์ไปเลย เป็นนิพพานเองดอก มัน พวกสัตตทิฏฐิพวกนี้ มีความเห็นผิดทั้งหลาย บ่เข้าใจดอก อันที่เว้าอันเท่านั้น อิเฉยเฉทิฏฐิ สัตตะตะติติ หยังบุ ว่าล่ะเนาะ ตาสิน ให้เว้านำเดี๋ยวนี้ก็เว้าบ่ถืก ให้เว้านำก้นเดี๋ยวนี้ก็เว้าบ่ถืก อิหยัง เนาะ จั่งซั้นแหล้ว นั่นแหละ เฮาจึงเว้าภาษาที่ให้ผู้คนเข้าใจง่าย แท้ที่จริงก็ออกมาจากภาษาธรรม ภาษาบาลี ภาษาพุทธเจ้านั่นแหละ แต่เฮาเว้าภาษาเฮา ถ่ายทอดออกจากสิ่งที่รู้ที่เห็นตามความเป็นจริงที่ตัวเองเห็นเอง เฮาสิบ่อ้างแต่คำพระพุทธเจ้าอย่างเดียว บ่แม่นว่าเฮาสิอิหยังก็ว่าแต่พุทธเจ้าว่า พุทธเจ้าว่าเด้ เฮาก็เห็นเอาเอง เฮาก็ว่าเอาเองก็ได้เด้อล่ะ แต่ว่าเฮาก็อาศัยคำแนะนำของเพิ่นนั่นแหละ เราตถาคตเป็นแต่เพียงผู้บอกทาง นั่นแหละ เฮาก็เดินตามทางที่เพิ่นบอก บัดนี้เฮาก็นำสิ่งที่เฮาฮู้เฮาเห็นน่ะมาเว้าให้ฟัง จั่งซั้น จึงบอกว่า บ่มีอิหยังสิมีค่ายิ่งกว่าธรรมดอก แม่นเฮาสิเฮ็ดผิด โดยทางโลกเขาเข้าใจว่าผิด ก็ผิด แต่ว่าโดยภายในหัวใจของเฮาเอง มันทั้งมีสิ่งหนึ่ง เพื่อที่จะนำน้อมเข้าไปสู่สัมมาทิฏฐิ คือหนทางแห่งธรรม หนทางแห่งประคองผู้คน หลอกลวงหรือเป็นกุศโลบายเพื่อให้คนเข้าสู่สัมมาทิฏฐิ เพื่อสิให้เห็นความจริงของทุกชีวิตสรรพสัตว์นั่นเอง คำว่าปัญญาเพื่อสิให้เห็นตามความเป็นจริงของโลก เห็นตามความจริงของสิ่งทั้งหลายทั้งปวง ที่มันมีความเกิดแบบใด ดับแบบใด ประกอบกันเกิดขึ้นมาแบบใด จั่งซี้ หากุศโลบายนะ ในการมาน้อมนำให้ทุกคนเห็นตามความเป็นจริง ปัญญาความรอบรู้ในกองสังขารนี่ บาลีเพิ่นแปลไว้ว่าปัญญาความรอบรู้ในสิ่งทั้งหลายทั้งปวง สังขารก็ทั้งหลายทั้งปวงนั่นแหละ บ่ว่าสิเป็นวัตถุ กายสังขาร รูปสังขาร หรือจิตตสังขาร เป็นความคิด มันนี่ก็แม่นเบิดเลย เอิ้นสิ่งทั้งหลายทั้งปวง ตามความเป็นจริง นี่แหละ ความจริงสัตว์ทั้งหลายที่ยังมาเกิดเวียนว่ายตายเกิด เพราะความเห็นแก่ตัว ยึดติดในทรัพย์สมบัติต่างๆ ยึดติดในรูป รส กลิ่น เสียง สัมผัส อารมณ์ ความรู้สึกต่างๆ เป็นเหตุเป็นปัจจัยให้มาเกิด เพราะว่าความบ่รู้ในความปรารถนาสุขทั้งหลาย จึงเป็นเหตุเป็นปัจจัยให้คิดไปในทางที่เข้าข้างตัวเอง แล้วเอิ้นว่าปุญญาภิสังขารมั่ง เวลาโกรธ เวลาโมโห ก็ได้คิดไปทางร้าย แล้วเอิ้นอปุญญาภิสังขารมั่ง ทั้งสองอย่างนี่เรียกว่าเนยชาภิสังขาร เป็นความเข้าใจผิดคิดว่า แต่ว่าในหนังสือเพิ่นแปลไว้ว่า เข้าใจว่าเข้าสู่อรูปฌานเรียบร้อยแล้วนะ จะเป็นนิพพาน นี่เพิ่นแปลให้หน้าเดียว แต่ว่าเฮาสิแปลให้หลายๆ หน้า หลายๆ ทิศ หลายๆ ทาง หลายๆ นัยยะ หลายๆ ข้อคิด แหละ เป็นปัจจัยให้มันเกิดนามรูป นาม เวทนา สัญญา สังขาร วิญญาณ อุปาทาน นาม คือความรู้สึกนั่นเอง ถ้าเฮายังมีคิดถึงรูปบุคคลผู้ใดผู้หนึ่ง อันเป็นที่ตั้งแห่งจิต นี่ มันเลยเกิดเป็นนามรูป เกิดนามแล้วก็เกิดรูป มีการจุติเข้าไปสู่ครรภ์มารดาแล้วนี่ เมื่อออกจากครรภ์มารดาแล้ว มาเห็นด้วยนั่นแหละ จึงเอิ้นว่าเป็นปัจจัยบังเกิดอายตนะ อายตนะก็คือประตูอันการรับรู้ต่างๆ มีตา หู จมูก ลิ้น กาย ใจ อายตนะจึงเป็นเหตุเป็นปัจจัยให้เกิดผัสสะ คือกระทบสัมผัสรู้สึกนะ พอใจทางตา บ่พอใจทางตา บ่พอใจทางหู พอใจทางหู นั่นแหละผัสสะก็ดี มีความพอใจและไม่พอใจเกิดขึ้นในตา ในหู จมูก ในรูป ในรส ในกลิ่น ในเสียงก็ว่าไป นั่นแหละ จึงให้เกิดเวทนา เห็นบ่ เวทนา มีความรู้สึกพอใจกับไม่พอใจมั่ง และอุเบกขาเวทนา ส่วนมากบ่ค่อยมี นอกจากคนปฏิบัติจั่งสิเข้าใจ จั่งสิรู้นะ เวทนาเป็นปัจจัยมันเกิดตัณหา เมื่อมีความรู้สึกว่าพอใจแล้ว มันก็อยาก เมื่อมันอยากแล้วมันก็เป็นตัณหาสาม กามตัณหา ภวตัณหา อันเกิดก็เกิดจากการกระทำคือกรรมของเฮาเอง ลุ่มหลง รูป รส กลิ่น เสียง กับกามตัณหา ไปหาภวตัณหาคือเก่าแหละ อันว่า ส่วนความบ่พอใจ บ่พอใจในสิ่งที่ตัวเองมีอยู่แล้วเอิ้นว่าวิภวตัณหา ตัณหาสามนี่ เข้าใจบ่นี่ แล้วตัณหาจึงเป็นปัจจัยให้มันเกิดอุปาทานแม่นบ่ ตายพริบๆ โลดดอกบักห่านี่ก็เลย เฮ้ย แหละ ตัณหาคือความอยาก อุปาทานคือความยึด ยึดมั่นถือมั่น ยึดมั่นถือมั่นในหยัง ในรูป ในรส ในกลิ่น ในเสียง ในสิ่งที่ตัวเองยินดีและพอใจนั่นแหละ เพิ่นจึง บัดนี้เมื่อตัวเองยินดีพอใจขึ้นมาแล้ว ก็เลยว่าเอาความเห็นเจ้าของแหละเป็นใหญ่ เห็นบ่ซะ เป็นใหญ่เพราะว่าหยัง จากสิ่งที่เจ้าของที่ได้ยินได้ฟังได้รู้ได้เห็นและได้เป็นมา ก็เลยยึดไว้เลย ตามความพอใจนั่นน่ะ เห็นบ่ ทิฏฐุปาทาน สีลัพพตุปาทาน กามุปาทาน และอัตตวาทุปาทาน เนี่ย อุปาทานสี่ ความรู้สึกนั่นแหละ อุปาทานสี่ก็เลย ที่จริงนั่นน่ะ เนี่ย แยกความละเอียดให้ฟังซื่อเด้ ที่จริงแค่ความรู้สึกที่พอใจและบ่พอใจน่ะ อุปาทานน่ะ จั่งบัดนี้ หายาก คำว่าอุเบกขานี่หายากเนาะ อุปาทานเป็นปัจจัยให้เกิดหยังบัดนี้ โอ้ จื่อได้จักหน่อยแล้วบาดนี่ ในรอบ 10 ปี ภพกับกามภพ รูปภพ และอรูปภพนั่น เห็นบ่ แยกให้มันเป็นเด้ กามตัณหา ภวตัณหา วิภวตัณหา ก็ยังรวมอยู่จุดเดียวแม่นบ่ พอใจในรูปในรสกลิ่นเสียง กามะ กามะนี่ ความพอใจแม่นบ่ล่ะ นั่นแหละ กามตัณหา ภวตัณหา เลยเข้าไปสู่ภพนั้นๆ วิภวตัณหา แม่นเข้าไปสู่ภพนั้นแล้วก็บ่พอใจอีก บ่พอใจในสิ่งที่เจ้าของมีเด้คนเนาะ นั่นแหละ อันนี้คือภพเด้ แยกได้บัดนี้ แยกตามอารมณ์เด้ คำว่าภพเด้อ กามภพนี่มีหยังแน่ มีมนุษย์ มีสัตว์เดรัจฉาน มีสวรรค์ นรก เปรต หมู่นี้กามภพ เข้าใจบ่นี่ จั่งซั้นแหละ กามภพ รูปภพคือหยัง หมู่พรหมทั้งหลาย นั่นแหละ อรูปภพคืออรูปพรหมนั่นเอง นั่นแหละ เมื่อมีภพแล้วก็มีการเกิดแม่นบ่ซั่น เกิดแล้วมีหยังต่อไปบัดนี้ เนี่ยแหละ เกิดแล้วก็ชรามรณะ โสกปริเทวทุกข์ อุปาญาสต่างๆ นั่นแหละ เป็นจั่งซั้น เกิดแล้วก็มีแต่แก่ แต่เจ็บ แต่ตายเท่านั้นแหละ พวกเจ้าเอ๋ย มีเท่านี้เนาะ จั่งว่าผู้ใดบ่เข้าใจสิ่งทั้งหลายเหล่านี้ก็เวียนว่ายตายเกิดอยู่หั่นแหละ จึงบอกว่านี่คือปัญญา แปลว่าความรอบรู้ในกองสังขาร ตามความเป็นจริงในสิ่งทั้งหลายทั้งปวง บ่ว่าสิเป็นโลกิยปัญญา หรือโลกุตระปัญญา เห็นสัตว์โลกเกิด หรือเอิ้นโลกิยปัญญา สัตว์โลกเกิดแบบนี้ เพราะมีความคิดแบบนี้ ยึดติดแบบนี้ เห็นบ่ โลกุตระปัญญาหมายถึงหนทางออกจากโลกิยะ หนทางออกจากทุกข์ หนทางออกจากการเวียนว่ายตายเกิด เพราะมันรู้เท่าทันความคิดเจ้าของเองแล้ว มันเลยหยุดได้ นั่นแหละ อวิชชายาตเววะ อเสสะวิราคะนิโรธา ได้บัดนี้ เมื่อแสงสว่างแห่งปัญญาคือธรรมได้เกิดขึ้นแล้วนะ เมื่อมันได้เกิดขึ้นแล้วครับ มันก็รู้เท่าทันความคิดตั๊ว ปรุงดียึดดี ปรุงเลวยึดเลว แม่นบ่ อ๋อ เพราะว่าเฮายึดในความคิดเองนี่เองนะ นั่นแหละ จั่งว่าให้ทุกคนพยายามควบคุมความคิดได้ มันก็หยุดอะ ทีแรกก็ต้องอาศัยการเพ่ง อาศัยการบังคับแน่เป็นธรรมดาเลยเว้ย แนวมันนี่ เฮาคิดเร็วๆ เฮาบ่ได้บังคับเด้เนาะ แถมซ้ำบ่รู้สึกตัวว่าคิดเลวหรือคิดดี หรือคิดอยากได้อยากดี อยากมีอยากเป็นแต่ละมื้อแต่ละมื้อ บ่ได้บังคับ ตื่นขึ้นเป็นโลด เป็นจนเฒ่านอนหลับเนาะ แต่ว่าในการฝืนนี่ต้องบังคับเด้ หลายคนภาวนาบ่สงบ บ่ได้ดี บ่นั่นบ่นี่ สิบ่อดบ่ทนอีหยังเลยเด้ เพิ่นก็ไปท้อแท้อ่อนแอน่ะ บ่มีบุญ บ่มีวาสนา บ่มีจั่งซั้นจั่งซี้ไป บ่มีก็ซ่าง สูก็ไปเกิดใหม่นั่นแหละ กูบอกทางซื่อๆ เนาะ บอกให้ซื่อๆ เด้ บ่อดบ่ทนบ่หยัง ก็ซั่นก็ไปตายเกิด เกิดแล้วตายอยู่หั่นน่ะ จักล้านล้านอสงไขย หรือโกฏิ โกฏิ โกฏิ ล้านล้านอสงไขยโกฏิ ลองเบิ่งเถอะนะ มันสิส่ำใดวะ นี่แหละ หลายคนบ่เข้าใจฮอดคำว่ากรรม กรรมมันก็เกิดจากจิตเจตนาที่เฮาคิดแล้วมีอารมณ์เกิดพร้อมนั่นแหละกรรม เวลาคิดเรื่องนั้นเรื่องนี้ มีอารมณ์พอใจ ยิ้มหัวอยู่ผู้เดียว นั่นแหละเกิดแล้วเด้นั่นน่ะ ภพเกิดแล้วเด้นั่นน่ะ เกิดจากความคิดที่บ่พอใจคนผู้นั้นผู้นี้ สูนอยู่ผู้เดียวนั่นแหละกรรม เกิดแล้ว นั่นแหละภพเกิดแล้ว เป็นอารมณ์นั่นแหละ อารมณ์พอใจกับบ่พอใจนั่นแหละภพมันเกิด ส่วนอุเบกขา แต่ว่าบ่ทันได้ลึกล้ำเข้าไปสู่เห็นสังขารุเปกขาได้ ก็เกิดเหมือนกัน แต่ว่าเกิดในพรหม จักบ่ล่ะ อันนี้เป็นข้อละเอียดเข้าไปอีกจักหน่อย จึงบอกว่าให้ทุกคนน่ะ หาเครื่องอยู่ซะก่อน ที่แนะนำที่สอนที่บอกอยู่ซุมื้อซุมื้อนี่แหละ อานาปานสติ รู้ลมหายใจเข้าออก มีอาการปีติเกิดขึ้น แต่ว่าเฮามาตั้งไว้ โดยวิธีการของเฮาเองเลยว่าเฮาสร้างกรรมฐานขึ้นมาอันหนึ่ง เพื่อให้เกิดความเข้าใจง่าย ก็เลยว่าเฮาสร้างฐานที่ตั้งแห่งจิต หรือฐานที่ตั้งแห่งการกระทำอันนี้ คือกรรม การกระทำก็คือกรรม กรรมหยัง กรรมฐาน ฐานที่ตั้งแห่งการกระทำนี่ ลมหายใจนี่กับอุณาโลม ให้มันน่วงๆ นิ่มๆ อยู่นี่เด้อ นี่คือวิธีที่เฮาถนัดนะ ก็เฮาถนัดแบบนี้ เฮาก็สอนแบบนี้ บอกแบบนี้ บ่ได้ยืนยันตายตัวว่าต้องแบบนี้อย่างเดียว อย่างอื่นบ่จริง บ่แม่น แล้วแต่เขาเจ้าถนัดแนวใด เขาเจ้าก็สิแนะนำสั่งสอนไปตามทางที่เขาเจ้าถนัด เอิ้นว่าเอตทัคคะ หรือว่าเลิศไปในคนละทางกัน นั่นว่าซั่น จั่งซั้นแหละ แต่จุดหมายปลายทางมีอันเดียวกัน ละอาสวะ ขาดจากอารมณ์ความรู้สึกที่มีความ ขาดจากอารมณ์ความรู้สึกที่ยังข้องอยู่ บ่มีหยังข้องเลย เฮ็ดจั่งใดสิขาดได้ จั่งซี้แล้ว เนี่ย ปัญหามัน เฮ็ดจั่งใดสิขาดจากอารมณ์ที่ยังข้องอยู่ ก็อานาปานสตินั่นแหละ ซะก่อน นั่นล่ะ ลมหายใจ ทรงฌาน เจริญฌาน โดยอานาปานสติ การรู้อยู่กับลมหายใจมันก็เป็นฌานแล้วเด้นั่น รู้จักบ่นี่ มันแปลว่าเพ่งอยู่ในลมหายใจแล้ว รู้จักบ่นี่ บัดนี้องค์ประกอบของฌานเลยเอาอาการปีติมาเกิด นี่ เพียงแค่ปฐมฌานที่เพิ่นว่าทำความสงบได้แม้เพียงชั่วขณะลัดข้อมือเดียว หรือเ พียงแค่ขณะเหยียดแขนออกคู้แขนเข้านี่ มันก็ในวันหนึ่งๆ เราก็กล่าวว่าเป็นผู้ไม่ห่างจากฌาน บัดนี้อานิสงส์ที่ว่าจะกล่าวไปไยกับบุคคลผู้ทำให้บ่อย ทำให้มาก ทำให้ชิน ทำให้เป็นดุจดั่งญาณ เขาย่อมไม่ตกต่ำเป็นธรรมดา เห็นบ่เนี่ย บ่ตกต่ำ ผู้ใดทรงฌานเป็น เจริญฌานเป็น อย่าเพิ่งเว้าเรื่องเข้า เอาทรงเอารักษาไว้ซะก่อนเนาะ ทรงกับรักษานี่คือรู้ลมหายใจกับอุณาโลมเกิด นึบๆ อยู่นี่ เท่านี้ นี่เลย แปลว่าจั่งซี้ ความรู้สึกแบบนี้เลยในคำเว้านี่ นั่นแหละ นี่ยังเป็นปฐมฌานแล้ว ปีติอย่างอื่นในห้าอย่าง เว้าย้ำเว้าซ้ำอีกทีหนึ่ง ถามหลายๆ อันใดมันบ่ถืกกับเจ้าของในความรู้สึกหนึ่งอันนั้นน่ะ ก็พากันแตกแขนง ขยายความออกไป อ๋อ หรือว่าสิเป็นอันนี้นอแน่นะเว้ยเนาะ อันนี้สิถามเอามันถืกเจ้าของ คันดากว่าจั่งใดก็สิว่าไปเนาะ ก็สิเอาเบิดซุอันซุแนวปานนั้นเว้ย โอ้ย กูก็เงิดหลายเนาะ คันดากแม่นบ่ก็สิว่าอีกว่า โอ้ยเนาะ มันเย็นไปนำแข้งนำขา นำกระตุกไปนำเนื้อหนัง ก็เว้าอยู่เรื่อยๆ ก็สิให้มันถืกเจ้าของผู้เดียวนั่นบ่ คนที่มีสตินึกถึงระลึกถึงลมหายใจเข้าออก บัดนี้เว้าโดยรวมใหญ่ซะก่อน เว้ารวมใหญ่ซะก่อน บ่ทันได้เน้นเข้ามาในจุดที่เฮาแนะ จุดที่เฮาถนัด หรือที่พวกเฮาพากันตั้งหลักสูตรขึ้นมาก็ว่ามันตั้งหลักสูตรดอก แต่ว่าเพื่อเกิดความเข้าใจซื่อๆ รู้ลมหายใจเข้าออก และมีอาการขนพองสยองเกล้า เรียกว่าขุททกาปีติ ขนลุก ขนคิงลุก วืบๆ วาบๆ หม่องใดหม่องหนึ่ง จั่งซี้ นี่คือปฐมฌานแล้ว ในปฐมฌาน สิเว้าตามอาการปีติห้า นี่ขนลุกขนพองสยองเกล้า หรือขนคิงลุก ประกอบกับลมหายใจเข้าออกอยู่เรื่อย นี่เรียกว่าปฐมฌาน โดยอาการขนพองสยองเกล้า ขนคิงลุก เป็นฌานที่หนึ่งเหมือนกัน เข้าใจบ่นี่ อันฌานที่สอง รู้ลมหายใจเข้าออก เกิดอาการจุกอกในคอ อิ่มตื้นตันขึ้นมาเหมือนร้องไห้ นี่ก็เป็นฌานที่หนึ่งเหมือนกัน แต่เป็นปีติที่สอง ปีติที่สาม รู้ลมหายใจเข้าออก มีอาการโยกดุจดังว่านั่งอยู่ในอ่างน้ำ โยกริมๆ ลึกๆ กันนะ โยกซ้ายขวาหน้าหลัง นี่เป็นอาการปีติที่สาม แต่เป็นเพียงแค่ปฐมฌาน ปฐมฌาน จากอาการปีติที่สี่ คือมีแสงสว่างเกิดขึ้น เรียกว่าโอกันติกาปีติ แสงออกจั่งซี้ก็มี เอาคาคืบก็มี ออกคาศอกก็มี วาบขึ้นเลยก็มี ปิ๊บๆ แป๊บๆ ก็มี เกิดปุ๊บปุ๊บปั๊บปั๊บข้างหลังก็มี แม้กระทั่งเสียง แม้กระทั่งกลิ่น แม้กระทั่งหยังก็แล้วแต่ที่ในลักษณะที่เหมือนกับว่าตาเห็นนั่นน่ะ นั่นแหละ เรียกว่าโอกันติกาปีติ พวกนี้ก็เป็นเพียงแค่ปฐมฌาน นี่คืออาการของฌานที่หนึ่ง แต่ว่าที่เอาอาการปีติต่างๆ มาให้ทุกคนไปแตกแขนงเอาเด้อ คือว่าถ้ากูถืกแบบนี้ อ๋อ อันนี้คืออันนี้โลด แหม บ่แม่นไปเว้าถืกแต่ของเจ้าของเด้ ปีติที่ห้าในปฐมฌาน คือมีความรู้สึกว่าคล้ายกับกายลอยขึ้น พองขึ้นหรือลอยขึ้น นี่ปีติที่ห้าของปฐมฌาน เข้าใจบ่นี่ วิตกคือรู้ลมหายใจเข้าออก ประคองเอาไว้ ปีติเกิด นั่นแหละเรียกปฐมฌาน ปีติห้าก็บอกไว้แล้ว บาดนี้มันจับหลักบ่ได้ คนจับหลักบ่ได้ เฮาก็เลยหาวิธีที่ให้มันเป็นฐานที่ตั้ง คือจับจุดเอาให้มันได้หั้นนะ ก็เลยใช้วิธีเหลือบตาดูปลายจมูก หายใจเข้า หายใจออก สิใช้คำบริกรรมควบคุมความคิดก็ได้ หายใจเข้าพุท หายใจออกโท อยู่ควบคุมมันไว้ บ่ให้มันคิดอย่างใหม่ เมื่อมีลมหายใจเข้าและลมหายใจออกเกิดขึ้น แล้วก็ที่นี่เฮาใช้วิธีมืนตาเหลือบตา ลืมตาเหลือบตา ดูปลายจมูกตัวเอง ก้มนิดหน่อย เพื่อเป็นที่สบายตา บ่ให้มันเป็นเสียงเงียง นั่นแหละ แล้วก็สิมีความรู้สึกอันหนึ่ง นิ่มๆ นวลๆ นึบๆ อยู่ระหว่างกลางคิ้วหรือกลางหน้าผาก นี่เป็นปฐมฌาน ความรู้สึกอื่นๆ แม้นมันสิเกิดแทรกซ้อนผ่ามากะซ่าง ให้เข้าใจซะว่า อันนั้นคือปีติ เข้าใจบ่ล่ะ บางทีก็นึบๆ อยู่นี่ แต่ว่าขนลุกก็มี ปลื้มน้ำตาไหลก็มี เนิบๆ อยู่กลางหน้าผากนี่ ปลื้มน้ำตาไหลก็มี ขนคิงลุกก็มี โยกก็มี เห็นแสงวับๆ แวบๆ ก็มี คล้ายๆ กับกายลอยขึ้นก็มี นั่นคือปีติมันซ้อนกันขึ้นมา เข้าใจบ่ล่ะ เฮาสิเอาจุดเดียวคือหน้าผากเฮาเอง นั่นแหละ ให้ทุกคนจื่อไว้ จำไว้แน่ มันจั่งบ่สงสัย ก็คือว่าล่ะว่าบ่ค่อยใส่ใจปานใดดอก ใส่ใจตัวเองเด้อ ใส่ใจตัวเอง อ๋อ อันนี้เพิ่นว่าเป็นปีติ ขุททกปีติ ขนลุกตัวนี้ แต่เฮาก็ยังมีหน่วงๆ อยู่กลางหน้าผากเหมือนเดิม บางทีมันก็โยกซ้อนกันขึ้นมาแม่นบ่ล่ะ บางทีมันก็มีเสียงกระซุบกระซิบ เสียงสวดมนต์ก็มี เสียงฆ้องเสียงกลองก็มี อ๋อ นี่คือแค่มันเกิดแค่ปีติหนึ่งดอก นั่นนี่ก็พอ บ่ต้องไปหาเจ้าของเสียง บ่ต้องไปอิหยังกับมัน นี่เลยเอิ้นว่านี่คือปฐมฌาน ผู้ใดได้แค่ปฐมฌาน หรือแม้เพียงตายแค่ปฐมฌานน่ะ เลือกเอาเลย ปริสัชชา ปโรหิตา และมหาพรหมา พรหมสามชั้น เข้าใจบ่นี่ ถ้าผู้ใดทุติยฌานเด้ ก็ไปพุ้น อาภัสสรา ไปหาชั้น 6 ชั้น 7 พุ้น เข้าใจบ่ล่ะ ตติยฌานเด้ ไล่ลงมาเลย แต่ชั้น 11 ลงมาพี้ จักบ่ล่ะ ชั้น 4 เฮาบ่จักเว้าถึงปานใดดอก จักบ่ บ่เว้าถึง ก็เลือกได้เหมือนกันนั่นแหละ แต่มันยากอยู่ดอก คนที่ตายในชั้น 4 นั่นน่ะ มันมีแต่ 1 2 3 เท่านั้นแหละ บ่มีผู้ใดเข้าตายดอก มีแต่ออกมาตายเท่านั้นแหละ จักบ่ล่ะ เมื่อมันเข้าได้ปานนั้น เบ้ย ขนาดเขาเอาไฟเผายังบ่ตายเด้เนาะ ตั้งจับคนที่เข้าฌาน 4 ได้จริงๆ เด้อ สิบอกให้ โตมันสิแข็ง แม่นนั่งขัดสมาธินี่ ย่อคนละข้างไป ยกไปตั้งไว้หม่องอื่นก็ได้ อันพวกยังฮู้เมื่ออยู่นั่นมันบ่แม่นเด้อ บอกให้ โอ้ บ่น่าสิบอกเลย ห่าเอ้ย มันเลยสิเอานำไปเว้ากันตั๋วเฮาเนาะ ตั๋วกูบ่ได้ก็แล้วกันหน้าไผก็เลย ตัวแข็ง ฝนตกก็บ่ฮู้เมื่อเด้นั่นน่ะ มันตัดขาดจากความรู้สึกทางนี้แล้ว ชั้น 4 นั่นน่ะ ทางกายนั่นแหละ ทั้งตา ทั้งหู จมูก ทั้งลิ้น ทั้งกาย มันเบิดแล้ว มันบ่มี มันบ่ฮู้จักหยังแล้ว มันออกมาเอาเอง มันก็เข้าเอาเอง เข้าเอาเองก็ออกเอาเองเด้พวกนี้ มีผู้ใดตั้งใจเข้าได้เด้ ว่ามันคาคิด ตั้งใจเข้า นั่นเจตนายังมีอยู่ มันต้องหยุดคิด มันจึงเข้าได้ นั่นแหละ มันไปนั่งอยู่ เขาเอาไปตั้งเคิ่งน้ำไว้นั่นก็บ่เป็นหยังเด้นั่นน่ะ โอ้ เว้าเวอร์ไป บ่มีผู้ใดพอปานนั้นดอก บ่มีผู้ใดสิส่ำนั้นดอกเนาะ แม่นเอาไฟมาอยู่ใกล้ๆ มันก็เมื่อเด้ แต่ก็บ่เป็นหยังอีก ใช่บ่ล่ะ องค์ฌานรักษาอยู่ มัคคะสิทธิฌาน หนทางอันนี้ อาศัยอาการปีติเป็นเครื่องหล่อเลี้ยง จากวันอาหารใจมันมีอยู่แล้วล่ะ แล้วก็ในตัวนี้สิครอบคลุมเฮาไว้เองดอก ครอบคลุมกายเนื้อเฮาไว้ ผ้าอาจสิไหม้อยู่เนาะ แต่ว่าอย่างอื่นบ่ไหม้ อันใดที่อยู่ในกายบ่เป็นหยังนะ นั่นแหละ มหาตะเข้าคำว่านิโรธสมาบัติก็ได้ดอก ส่วนมากมันจะนิโรธสมาตั๋วเบิดนั่นแหละ เก่งปานนั้นซุมื้อนี้หายากอยู่แล้วเนาะ นั่นแหละ พระอรหันต์พุ้นเข้า จั่งซั้นแหล้ว ว่าสิเถียงได้ว่านี่ อนาคามีก็เข้าได้ มึงบ่เคยเป็น มึงอย่ามาเว้า เนาะ จั่งซี้ ท้าเบิดโลกนี่ก็ได้ตั๊ว พวกเขาเป็นเขาบ่เว้าเด้บาดนี้ พวกอ่านหนังสือจั่งเอิ้นมาเถียงเนาะ แค่ให้ขึ้นไปเทิงป่าเทิงภูเขานี่ก็สั่นโดดๆ ดาวๆ จึงบ่กล้าขึ้น โดยเฉพาะคน สายังนอนเฝ้าฮูเหี่ยวกันอยู่ มันสิแน่ส่ำใด ภาษาอันมีแต่คาดคะเนด้นเดาเอาซื่อๆ เนาะ บ่แท็กซี่ ขนาดจูงแขนไปก็ยังย้านงวกหน้างวกหลังอยู่เนาะ อีหลีเป็นจั่งซี้บ่แม่น อีหลีแปลว่าจริงๆ นะ ถ้าอาหลีก็แปลว่าอันเดียวกัน ภาษาญ้อ อันนี้ก็เติก อาหลีใด นี่ภาษาส้วมมันนี่ ซั่นแล้ว ขนาดว่า เอ้า มันคือแน่นั่นเนี่ย ถ้าจูงแขนใส่นำเฮาเนี่ย ยังย้านทั้งหลัง พวกที่ว่าเก่งๆ นั่น โอ้ย กูอยากหัว บ่เคยอยู่ผู้เดียวนำป่านำดง ฝนตกฟ้าฮ้องเป็นแบบใด เขาระงับความคิดได้แบบใด เขาอยู่กับเครื่องอยู่ของเขาแบบใด มีแต่จินตนาการ ต้องจั่งซั้น ต้องจั่งซี้ กูอยากให้มึงต้องเด้ มา มา กูไปอยู่เป็นหมู่ก็ได้ หลายอยู่เด้ ขนาดว่าบวชมาแล้วว่าบ่ย้านหยัง กลางเว็นเด้ มันว่าบ่ย้านว่าซั่น บัดกลางคืนไปนำกัน เฮานั่งอยู่แต่เฮาเอง มึงมาขึ้นมาแม่งขี่กูแล้ว พี้ ขี่หัวเข่าเฮาไว้แล้ว โอ้ย ออกหนี ถีบเป็นตัวบัดนี้ พุ้นหงายลึงไว้พุ้น โอ้ย ว่ากันว่าบ่ย้านซั่น มาขี่หัวเข่าเฮาไว้แล้วเบิ่งเด้ จั่งซั้นแหล้ว มีเบิด ว่าเก่งๆ นั่น เก่งแต่ปาก แต่ความจริงมันบ่เป็นดอก คือเถียงให้เขาชนะซื่อๆ ขนาดบวชแล้วเด้นี่ สองสามรายพุ้นเด้ ไป เฮาภาวนาไป ตอนกลางเว็นนี่ เอ้ย สบาย เว้าวับวับ ผมเห็นนั่นเห็นนี่เบิด จั่งซั้นจั่งซี้ ไปยามแลงก็ไป เฮาว่าซั่น เอ้า มันคือย่างติดกูแท้ บางเทื่อมันย้าน เห็นบ่ล่ะ มืดเข้า มืดเข้า เนาะ ย้านเด้บาดนี้ เนี่ย นั่น โอ้ย เฮาก็คราวเดียวแล้วมันสิไปพอนาทีบ่ เบิบ เฮาก็ตั้งของเฮาไว้อยู่แล้ว จักประมาณชั่วโมงหนึ่ง เนี่ย ตั้งไว้แล้ว แล้วก็ลืมถิ่มไปเลย มันก็เข้าคราวเดียว พอแต่ออกมา ขี่กูแล้ว สามพุ้นนี่ธรรมดาบ่ แม่มึง บักหนึ่งอยู่ทางนี้ บักหนึ่งทางนี้ บักหนึ่งกอดหมู่ไว้อีก โอ้ย เมื่อขึ้นมาก็ถีบพันตัวบาดนี้ ปานนั้นว่าบ่ย้าน คำเว้ากวนพระอรหันต์ หีแม่มึง ถีบหงายหลังมันตัวธรรมดาบ่ ถีบจริงๆ เด้ จั่งซั้นแหละ ขนาดว่าบวชเด้นั่น อันนี้จกเบิ่งในยาม จกเบิ่งนำแอว แม่มึงมีแต่ของขลัง โอ้ย พวกอรหันต์ใหญ่ แต่คือความจริง เฮาต้องยอมรับความจริงในตัวเฮาเองนะ การโกหกผู้อื่น ทั้งๆ ที่บ่เป็นความจริงในตัวเองนั่นแหละ ก็หลอกลวงตัวเองซ้ำเติมเข้าไปอีก คูณสองพุ้นเด้ ธรรมดาเด้ แหละ ฝึก ไผก็ดี ฝึกเอา ฝึกนี่ก็ได้แก่ตนเด้นี่ สมบัติทั้งหลายเหล่านี้โจรลักไปบ่ได้ บ่ได้เป็นอันตรายเพราะพระราชา บ่ได้เป็นอันตรายเพราะน้ำท่วม บ่เป็นอันตรายจากทั้งที่อมนุษย์และมนุษย์ทั้งหลาย ไฟก็ไหม้บ่ได้ น้ำก็ท่วมบ่ได้ ฟ้าก็ผ่าบ่ได้ แผ่นดินถล่มก็บ่สูญหายไปไหน เรียกว่าอริยสมบัติทั้งหลายเหล่านี้ ไปเถอะ มันสิติดไปในอุปนิสัย ติดไปในใจ ติดไปในทุกภพทุกชาติที่เฮาเกิดไป แต่เฮาบ่พ้นน่ะ ว่าแต่มีผู้เปิดให้ปั๊บ รู้ปั๊บโลดเด้ แม่นบางภพบางชาติที่ไปเกิดมา บ่มีพระพุทธเจ้าสอนก็ซ่าง เป็นเอาเองเด้ ถึงเวลามัน เข้าใจว่าล่ะ เหมือนกับบางภพชาติที่พระราชา พอแต่ฮู้ว่าเจ้าของผมหงอกปั๊บ ออกบวชเป็นฤาษีโลดเด้ เนกขัมมะทันที บ่เกิน 7 มื้อ ได้โลด ฌานสมาบัติ 8 โลด เป็นจั่งซั้น สำเร็จอภิญญาห้าโลด นั่น เพราะว่าของเก่าเขาเจ้ามี เขาเจ้าว่าบอกนายช่างกัลบก นายตัดผมให้ แต่เห็นผมเฮาหงอกเพียงแต่เส้นเดียว ให้ถอนมาให้เฮาเบิ่ง บัดท่านตัดไปตัดไป ผมหงอกแล้วพระเจ้าข้า ก็เอามาเบิ่ง จับเบิ่ง สะเทือนใจเด้ สิบอกให้ วุบวาบเข้าในนี่โลด อ๋อ นี่ ชราและมรณะกำลังไล่ต้อนเฮา เฮาสมควรจะทำที่พึ่งไปในภายสัมปรายภพหน้าให้แก่ตน ปุ๊บ เขาเจ้าออกบวชเลยเด้ อาทิตย์เดียว สำเร็จโลด เพราะว่าเขาเจ้าสั่งสมไว้มากแล้ว นี่เวลาสมัยที่บ่มีพระพุทธเจ้าสอนนะจ๊ะ บัดนี้ นั่นแหละเอิ้นว่าอุปะ สิ่งที่อุบัติขึ้น เกิดขึ้นในสิ่งที่ตัวเองสั่งสมขึ้น มาถึงเวลาการอันควรเหมาะสมดีแล้ว สร้างประโยชน์โลกซะก่อน บัดนี้ก็เหลือแต่ประโยชน์ตนเด้นี่ จั่งออกบวช บัดนี้มีคนเห็นคุณค่าก็ออกบวชนำเขาเยอะแยะเด้ เป็นหมื่นเป็นแสนก็มีนะ นั่นแหละ ว่าพวกเฮานั่นน่ะ ให้ฝึกหัดตนเองนะ บ่มีผู้ใดเฮ็ดให้กันได้ อันนี้เป็นของไผของมัน อย่างเฮาเห็น เฮาก็มีแต่สะออนสามเณรน้อยๆ จั่งซั้นจั่งซี้ ว่า สังกิจจะสามเณรก็บรรลุอรหันต์ 7 ขวบมั่งเนาะ สุมาณะสามเณรก็อรหันต์ 7 ขวบมั่ง วัฒนกุมาร วัฒนสามเณรเหมือนกัน หลายองค์โพดดอก สามเณรบัณฑิตมื้อนี้บรรลุจั่งซั้นจั่งซี้ จะไปเว้าเอาแต่ยอดมันหลาย เขาเจ้าสั่งสมมาพอตายแล้วเด้นั่นน่ะ ตายแล้วตายอีกถึง 1 อสงไขยแสนกัปพุ้นเด้นั่นน่ะ มันธรรมดาเด้ แต่เขาเจ้าต้องฝืนบัด สมมุติในระหว่าง คือคนที่เป็นหมู่พวกเดียวกันจั่งซี้ ผู้หนึ่งบำเพ็ญมา ผู้หนึ่งบำเพ็ญมั่ง บ่บำเพ็ญมั่ง ผู้บำเพ็ญมาเสมอต้นเสมอปลายมาตลอดนี่ ผู้นี้ก็ไปบรรลุไปตามเสมอต้นเสมอปลาย ผู้นี้ก็ล่วงลงไปเด้ นั่นแหละ จั่งว่ามันขึ้นอยู่กับตัวเฮาเอง ความนั้นช้า สมัยหนึ่งพระโมคคัลลากับพระราหุลเกิดเป็นหมู่กัน เสี่ยวกัน ออกบวชเป็นฤาษีนำกัน นี่ พระโมคคัลลามักไปเที่ยวเทิงสวรรค์ ได้ไปพักกลางวันอยู่เทิงสวรรค์ ดาวดึงส์ นอนอยู่ใต้ฮ่มไม้ปาริชาตะ ส่วนพระราหุลมักไปนอนอยู่เมืองบาดาล นี่ ความเคยชินมันติดอยู่มัน หลังจากร่างกายนั้นตายแล้วนี่ ปึ๊บ ความเคยชิน ผู้ไปพัก ผู้นั้นก็ไปสวรรค์ ผู้นั้นก็ไปเป็นพญานาค จั่งซั้นแล้ว ก็ล้อกัน ความเนิ่นช้า จั่งซั้นแหละ บัดนี้ถ้าสิพูดถึงอีกอันหนึ่งก็คือ ผู้บ่ทำความดีเสมอต้นเสมอปลาย ที่บ่ได้ไปนิพพานพร้อมกับพระพุทธเจ้าเฮาจั่งซี้ พวกกิญจนาวิริกาจั่งซี้แหม แม่นบ่ล่ะ ที่จริงบำเพ็ญมานำกันดีๆ นี่เด้ แต่ว่าไปเกิดความอิจฉาริษยา หรือไปเกิดความเห็นแก่ตัวอย่างหนึ่ง เลยทำให้ บาดนี้มาชาติสุดท้ายก็เห็นกันคือเก่า แต่อุปนิสัยอิจฉาริษยา อุปนิสัยเห็นแก่ตัวนี่แหม มันคามานี่แหม พุทธเจ้าแนะแล้วแนะอีก บอกว่าอย่าเฮ็ดจั่งซั้นจั่งซั้น ตกนรกคือเก่านั่น เห็นบ่ จั่งซั้นล่ะ ฝ่ายนี้ผู้เขาเสมอต้นเสมอปลาย หมู่แม่นาง แม่ใหญ่พิมพาหมู่นี่ แม่ใหญ่ประชาบดีหมู่นี่ เขาเจ้าพากันขึ้นถึงนิพพานเบิด แต่พวกนี้กลับตก ทั้งๆ ที่บำเพ็ญมานำกันเด้นั่น จั่งซั้นแล้ว มันบ่มีผู้ใดเฮ็ดให้กันได้เด้ เขาเจ้าก็เคยเกิดเป็นพี่เป็นน้อง เป็นหมู่พวกเดียวกันมาแล้วเด้ บ่ว่าพระนางพิมพา บ่ว่านางประชาบดี นางอันหยังละ ชื่อว่าใดแน่ละ ลืมละ นางร้ายแหม มีไผแน่คือนางร้าย ลืมอีกแล้วนี่ กิญจมานาวิกา แล้วก็อิหยังอีกนะ เมียพระเจ้าอุเทนนะ โอ้ย อีห่านี่มันคือจื่อยากแท้ ฮะ นางมาคันธียะ จื่อยากเด้ ชื่อคนเลวเฮาบ่อยากจำปานใด อีห่านี่ มันอยู่ในนรกพุ้นเด้ สิเอิ้นอีห่าสารเลวมันสิเป็นหยังเนาะ มันบ่ได้มีบุญพอให้เฮาย้านจักเม็ดแหม เทวทัตกับบักห่านี่ก็มันสิเป็นหยัง สารเลวโคตรเลวทำตัว แม่นบ่ล่ะ แล้วเฮาย้านคนมีธรรม ย้านคนมีบุญ ย้านคนมีศีลเด้ เฮาบ่ได้ย้านเด้ คนเลวๆ นั่นน่ะ มันบ่ได้มีอิหยัง มันบ่ได้มีค่าพอสิกลับมาทำลายเฮาได้อีกเด้ มีแต่เฮาสงเคราะห์มันตัว ฆ่ามันตาย คนบาปเนาะ สงเคราะห์คนบาป ย้านมันบาปหลาย เลยฟาดแม่งก่อนก็ได้ตัว นั่นแหละ เป็นเฮานี่ย้านคนมีธรรม เฮาเคารพธรรมตามความเป็นจริงนั่นแหละ ย้านคนมีศีลมีธรรม ย้านคนที่ทำประโยชน์แก่โลก ประโยชน์แก่สัตว์ มันย้าน อันนี้ให้ความเคารพเขา ย้านเกรงกลัวต่อบาปที่เจ้าของสิไปเฮ็ดเขาเด้ ลักษณะนั้น นี่ย้านหวาดหวั่นคลานคลามกับคนที่มีศีลมีธรรม ส่วนคนเลวๆ เนี่ย มันมีไผย้านดอก ว่าซั่นเขาเฮ็ดตำรวจมาฆ่าบ่เนาะ ทางโลกเขาก็เอาตำรวจมาฆ่าไป เห็นบ่ จั่งซั้นตัว แต่ทางธรรมเขาก็เอาธรรมที่เหนือกว่า เอาความจริงมาฆ่าตัว การโกหกหลอกลวงหรือการต้มตุ๋นต่างๆ พ่ายแพ้แก่ผู้มีสัจจะเบิดนั่นแหละ แม่นบ่ซั่น พ่ายแพ้แก่ผู้มีสัจจะ ส่วนคนเลวคนพาลสารเลวทั้งหลายก็พ่ายแพ้แก่ทหารตำรวจ ก็เฮ็ดแนวมาปราบกันอยู่เนาะ มันธรรมมันของคู่กัน มันมีคู่ปรับคู่ปราบกันอยู่แล้วล่ะ จั่งว่าให้ทุกคนฝึกหัดให้ตัวเองมันเป็น ผู้ใดบ่เข้าใจก็ฟังซ้ำเอาตัว เรื่องปฐมฌาน ทุติยฌาน ตติยฌาน อันประกอบด้วยอาการแห่งปีติทั้งห้า ก็บอกไปแล้วแม่นบ่ ปีติห้าอย่างในองค์ประกอบแห่งปฐมฌานก็เว้าแล้ว บัดนี้องค์ประกอบของทุติยฌานนี่ เฮาตัดออกแล้ว เฮาเอาเฉพาะสิ่งที่เฮาคล่อง หรือสิ่งที่เฮาถนัด เลยเอาว่า แม่นเฮาบ่ได้นึกถึงลมหายใจเข้าและลมหายใจออก แต่ว่าอาการนิ่มๆ นวลๆ อยู่ตรงกลางคิ้ว กลางหน้าผาก แส่เข้าไปในกระดานหน้าผากนี่ จักว่า นี่ก็เป็นฌานสองแล้ว บางทีก็ขึ้นไปเทิงหัวเองเลย ก็เป็นฌานสองเหมือนเดิม คืออาการปีติอื่นๆ ที่มาแทรกซ้อนก็ซ่างในฌานสอง ก็บ่ต้องไปสนใจอาการปีติอื่นๆ เข้าใจบ่ล่ะ บางทีมันก็ลงระหว่างท่ามกลางอกจังซี่ ก็เป็นฌานสอง และปีติทั้งห้ามาแทรกมาซ้อนเข้า ก็ให้จับเอาแค่ความรู้สึกในกายตัวเดียวนี่ และตัวที่สาม บัดนี้สิบ่มีปีติอื่นอันแทรกซ้อนเด้ สุขเอกัคคตา หมายถึงว่าสงบ สงบสิบ่มีอาการอื่นมาแทรกซ้อน โล่งๆ โปร่งๆ เบาๆ สบายๆ ดีบ่ดีบางทีคิดหยังบ่ออก เรียกว่าล่ะ เอิ้นว่าฌานสาม เรียกว่าล่ะ คำว่าสุขเอกัคคตา สุข เฮาสิไปเปรียบเอาแบบโลกๆ บ่ได้เด้ สุขอันเกิดจากความสงบ สุขอันใดที่จะเสมอด้วยความสงบเป็นไม่มี บัดนี้เพิ่นย้านคนบ่เข้าใจ เพิ่นเลยว่าสุขเอกัคคตา สงบเป็นเพียงอารมณ์หนึ่งเดียว สงบอย่างเดียว อุ้ย จักสิแปลส่ำใดอีกเนาะ โว้ย บ่มีผู้ใดแปลส่ำเฮาดอกเว้ย สงบอย่างเดียว เลยเอิ้นสุขเอกัคคตานั่น ภาษาบาลีมัน สงบจั่งบ่มีความคิด ต้องบ่มีอิหยังเด้ องค์โล่งอยู่จั่งซั้นล่ะ โล่งๆ โปร่งๆ สึงหลึงก็ว่า จั่งซั้นแหละ ส่วนฌานสี่มันตัด มันเข้าเอาเอง มันก็ต้องผ่านโดยลำดับมันอยู่แล้วล่ะ ในการฝึกหัด หนึ่ง สอง สาม ก็จั่งไปสี่ อันที่สี่เฮาบ่ค่อยนิยมปานใด มันบ่ค่อยบรรลุปานใด เราก็บรรลุกระทั่ง แต่ว่ามันเฮ็ดให้มีกำลังมาก เกิดกำลังมากอยู่ แม้แต่เพียงแค่ขณิกะสมาธิ เพียงแค่ปฐมฌาน ทุติยฌานนี่หนึ่งนะ อันพวกเขาเจ้าได้ดวงตาเห็นธรรม พวกเขาเจ้าเข้าใจลึกซึ้ง พวกเขาเจ้าเห็นอนิจจังอนัตตาอะไรก็ดี แต่ว่าอันตัวสี่ก็ดีอยู่ ถ้าเว้าไปแล้วมันอยากเอายอดมันเนาะ พวกเจโตวิมุตตินี่นะ หลุดพ้นทางความคิด คือว่าบ่มีแนวคิดเด้นั่นน่ะ เอิ้นเจโต จิตคิดบ่ได้เลย มีแต่รู้ว่าว่างอย่างเดียว ออกมาแล้วจั่งเว้าได้เด้ จั่งรู้เด้ อันนั้นว่างไปเลยเด้ จั่งซั้นแหละ อันนี้เฮาเฮ็ดตีคู่กันเด้อ ที่วิธีเฮาเฮ็ดอยู่นี่ ทั้งสมถะและวิปัสสนา ทั้งเจโตวิมุตติและปัญญาวิมุตติ ตีคู่กันพร้อมกันเด้นี่ ผู้ใดมีปัญญาอันเฉียบแหลมเร็ว เขาก็เข้าใจเห็นความคิดที่มันเกิดมันดับเท่านั้นเด้ คิดถึงผู้นี้ นี่ไปเกิดกับผู้นี้แล้ว คิดถึงผู้อื่นปุ๊บน่ะ ดับกับผู้นี้แล้ว เกิดดับกับคนนี้แล้ว บัดนี้ก็ไปเกิดกับผู้นี้ ก็ดับกับผู้นี้ใหม่ ใหม่ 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 คิดถึง 100 คนก็เกิดดับ 100 คน อยากว่าล่ะ เฮาสิบ่เอาตัวใดตัวหนึ่งมาแช่ ถ้าผู้ใดทรงฌานเจริญฌานไปแล้วเด้อ ในความรู้สึกน่วงๆ นิ่มๆ อยู่ระหว่างกลางหน้าผากของตัวเอง หรือบางคนก็บ่มี แต่ว่ามีแต่ลมเลย คือมีความรู้สึกตัวอยู่ในเรือนร่างแห่งกายอันนี้ อยู่ในนี่แหละ เอาในลมอยู่ในหน้าผากนี่แหละไป แต่ว่ามีความคิดเกิดขึ้น คิดถึงผู้นี้ ผู้นี้ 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 เฮาสิเห็นมันคิดถึงผู้นี้ ผู้นี้ ผู้นี้เด้ แต่ว่าเมื่อไหร่ที่เฮาดึงว่าตอนที่เฮาไปคิดถึงผู้นั้น ผู้นั้น กลับมาคิดเลยนะปุ๊บ อาการปีตินี่สิหายออก ความรู้สึกตัวสิหายออก เพราะเฮาสิไปมีความรู้สึกพอใจและไม่พอใจกับบุคคลผู้อื่น ตราบใดที่มีความรู้สึกอยู่ในกายเจ้าของเป็นอุเบกขา เข้าใจบ่นี่ บ่ต้องไปคุม บ่ต้องไปบังคับมัน ความคิดน่ะนะ นี่มันเป็นเว้าขั้นที่สอง หรือขยักที่สองแล้วเด้นี่ แต่ว่าขยักแรกให้คุมซะก่อน นี่แหละ นี่จั่งว่าอย่าห่างครูบาอาจารย์ อย่าห่างผู้เพิ่นแนะนำเด้อนะ เว้าจั่งหนึ่งคือคุม เว้าจั่งหนึ่งคือบ่คุม เห็นไหม ตอนแรกลมหายใจกับอุณาโลมมีอยู่ หรืออุณาโลมมีอยู่ แต่ความคิดมันไป ตัวนี้สิหายปั๊บ ดึงขึ้นมาก่อน อุณาโลมขึ้นอีก หรือลมหายใจขึ้นอยู่จั่งซี้อีก ไปอีกแล้ว ดึงขึ้นมา ไปอีกแล้ว ดึงขึ้นมา ดึงไป ดึงกันไป ดึงกันมาซะก่อน จนกว่าสิเข้าใจความรู้สึกว่าหน่วงๆ อยู่นี่ตลอด แต่ความคิดปล่อยไป บ่ต้องคุม ตอนแรกคุม ตอนสองบ่คุม แต่เอาความรู้สึกโตมาเป็นเครื่องยืนยันรับประกันตนเองว่า เฮานั่นไม่ไปมีความรู้สึกกับความคิดที่มันคิดไป จักว่าล่ะ พอเข้าใจว่าแท็กซี่ นั่นแหละ ถ้าเมื่อไหร่หายปุ๊บ แสดงว่าไปพอใจและไม่พอใจกับบุคคลสัตว์สิ่งของที่คิดถึงแล้ว ภพได้เกิดขึ้นแล้ว ถ้าตายตอนนั้นก็ไปเกิด เพราะว่าจิตมีที่ตั้ง ตั้งก็คิดถึงนั่นแหละ เมื่อมันคิดถึงสิ่งเหล่านั้นแล้ว ตอนแรกมันคิดไปซะเองของมัน ก็มันบ่ทันได้มีอารมณ์เกิดได้ แต่ว่าเฮาไปคิดนำมันนี่ จักว่านี่ ความรู้สึกพอใจหรือบ่พอใจกับบุคคลสัตว์สิ่งของอันนั้น นั่นแหละไปตั้งกับบุคคลสัตว์สิ่งของอันนั้น บัดนี้อารมณ์พี้เด้เป็นตัวภพ พอใจกับไม่พอใจพี้เด้เป็นตัวภพ จักบ่ล่ะ ตราบใดที่เฮายังมีความรู้สึกอยู่ในของเฮาเอง มันยังเป็นอุเบกขาอยู่ จักว่าล่ะ มันยังเป็นอุเบกขา บ่อยมากจนชินจนจับจุดได้ บัดปุ๊บ บัดนี้ เมื่อเห็นความคิด คิดถึงหมา แมว หมู นก หนองน้ำ คน ต้นไม้ แต่ว่าเห็นมันคิดเด้บัดนี้ บ่แม่นเฮาคิดเด้บัดนี้ พี้ ตัวสิเห็นเกิดดับแบบ อ๋อ จิตไม่ใช่เรา ขาดออกจากความเป็นเราเป็นเขาไปแล้ว ขาดออกจาก เฮาบ่มีความรู้สึก เลยเอิ้นว่าขาดออกจากความเป็นอัตตาตัวตน เลยเอิ้นว่าเห็นอนัตตา จิตเลยเป็นแค่อนิจจัง คือเกิดดับ เกิดดับ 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 ไม่เที่ยง คิดไปหาผู้นั้นผู้นี้ร้อยอย่างพันอย่าง ทุกข์ก็เกิดบ่ได้ตั๊ว เพราะว่าเฮาบ่เอาความรู้สึกไปกับสิ่งที่คิด เพราะว่าความคิดถูกรู้ถูกเห็นแล้ว นั่นแหละ บทนี้บทละเอียดอยู่เด้บาดนี่ ในลักษณะอาการนี่ คนที่ฝึกจนชินเป็นสองเป็นสาม หมายถึงชั้นหนึ่งกับ เอ้ย ชั้นสองกับสามไปแล้ว แต่บ่จักเว้าเรื่องฌานมาได้วะ คนที่มีความรู้สึกอยู่ในกายของตัวเอง คนที่มีความรู้สึกอยู่นี่ก็ซ่าง อยู่หัวก็ตาม อยู่ระหว่างท่ามกลางอกก็ตามเด้อ ความคิดที่มันคิดไป คิดไปเลย มันจะห้าม บ่ต้องบังคับ ที่มันบังคับ เพราะว่ามันอยากให้เป็นแบบนั้น แบบนั้น แบบนั้น แบบนั้นเด้ มันเลยเกิดอารมณ์บ่พอใจความคิดเจ้าของ ส่วนมากหมู่ภิกษุนักบวชทั้งหลายสิประมาทครูบาอาจารย์เจ้าของ เข้าใจบ่ล่ะ มักสิดูถูก มักสิดูถูก มักสิเปรียบเทียบ เข้าใจบ่นี่ จริงๆ แล้วถ้ายังมีความรู้สึกตัวอยู่ ปล่อยมันโลด จะไปบังคับมัน ถ้าบังคับมัน เฮาสิเกิดอารมณ์บ่พอใจเจ้าของ มันสิด่าเจ้าของ มันสิตีเจ้าของพร้อมเด้ นั่นแหละ บ่เป็นตางงเนาะ งงบ่แท็กซี่ บ่งงดอก มันฟังอยู่ตลอด ตลอด มันพอจับใจความได้อยู่ แต่เฮ็ดบ่ได้ซื่อ แม่นบ่ล่ะ จับใจได้อยู่ แต่เฮ็ดบ่ได้ และเฮาเป็นทุกข์เพราะว่าเฮาควบคุมความคิดว่า คิด มึงคือคิดบ่ดีแท้ แนวนั้นแนวนี้ มึงคือคิดเลวกับเพิ่นจั่งซั้นจั่งซี้ มึงส่ำใด มันสูนเจ้าของเด้บัดนี้ ลุกมาทำโทษเจ้าของก็มีเด้ ตบเจ้าของก็มี โมโหเจ้าของ บ่พอใจเจ้าของ เพราะว่าไปควบคุมมัน ถึงขั้นนั้นแล้วบ่ต้องควบคุมดอก แต่ว่าสังเกตแค่ความรู้สึกที่อยู่ในกลางหน้าผากก็ตาม หัวก็ตาม ท่ามกลางอกก็ตาม ปล่อยมันเลย ปล่อยไป มันก็คิดไปของมัน แต่ความรู้สึกตัวก็อยู่ในเฮา แม่นเฮาสิกวาดตาดอยู่ก็ตาม แม่นเฮาสิล้างบาตร แม่นเฮาสิเดินบิณฑบาต แม่นเฮาสิเฮ็ดหยังอยู่ก็ตาม ในทุกกิริยาอาการ ปล่อยมันคิดเลย ความรู้สึกยังอยู่ในกายเฮาเหมือนเดิม ปล่อยมันคิดไป คิดไป คิดมากเข้า มากเข้า หั้งคิดหลายเด้ คิดหลาย แต่ว่าบ่คุมคิด เข้าใจบ่ เฮาอยู่ในขั้นที่สองแล้ว ขยักที่สองแล้ว เฮาสิบ่ควบคุมมัน แต่เฮาเอาความรู้สึกตัวมาเป็นตัวรู้เฮา เข้าใจบ่นี่ มันก็คิดไป คิดไป คิดไป บาดมันเบิดความคิด มันดับปุ๊บเลยเด้ มันเบิดเอาเองเด้ จั่งซี้เคยเป็นบ่ ยังเนาะ แล้วบาดมันหยุด มันหยุดเอาเอง มันเป็นเอาเองเด้ อันนี้ ปึ๊บ ว่างไปเบิดทีบเด้บาดนี้ แล้ว ว่าง ว่างจากสิ่งที่ตาเฮาเห็นนี่แหละ หูเฮาได้ยินพร้อม ว่างคือมันคิดบ่ออกแหม แต่ว่ามันเห็นอยู่ ได้ยินอยู่นี่แหม แต่ว่ามันบ่ไปใส่ความคิดเห็นแหม เข้าใจบ่นี่ บ่ไปใส่ความคิดเห็นว่าดี ว่าเลว ว่าผิด ว่าถูก ว่าบุญ ว่าบาป ควรบ่ควร บ่มีเลย บ่มีอิหยัง นั่นแหละ ที่ว่าเฮ็ดไปเถอะ บัดสิหยุดคิด สิ้นคิดก็ว่า หยุด ปึ๊บ เข้ามาเอาเองเลย นี่เป็นระบบธรรมดาปกติ อันนี้ แต่ทำให้บ่อย ทำให้มาก แล้วมันสิเป็นเอาเอง เฮามีหน้าที่รู้เนาะ แต่ว่าละ มีอีกแบบหนึ่งบัดนี้ หาเทคนิค มีอีกแบบหนึ่ง ความรู้สึกอยู่ในกายมีเหมือนเดิม แต่ว่าพอแต่ความรู้สึกหายออกปุ๊บ ให้สังเกตความคิด เมื่อกี้กูคิดถึงผู้นี้ เข้าใจบ่นี่ นี่อีกแบบหนึ่งเด้ เมื่อกี้คิดถึงผู้นี้ปุ๊บ มันสิกลับมาเป็นความรู้สึกในกาย ก็ว่างเหมือนกัน ลักษณะเมื่อกี้ เข้าใจบ่ล่ะ นี่เป็นระบบเทคนิคเด้นี่ ที่บอกว่าพวกเจ้าอยากรู้จักจับความคิดได้บ่ เมื่อกี้ความรู้สึกพวกเจ้าหายออกจากไส เมื่อมันหายออกจากไส แสดงว่าเจ้าคิดถึงผู้นั้น ให้เจ้าจับว่าเมื่อกี้คิดถึงไผเด้ ให้เร็วเด้หั่นนะ พอแต่คิดถึงปุ๊บ ดับปุ๊บนี่ ดับคิดต่อเด้ แต่ว่าหังเห็นอยู่ เสียงก็หึงยิน ตาก็เห็น นี่ว่าง ว่างเหมือนกันกับตัวเมื่อกี้นี่ แต่ว่านี่เป็นระบบเทคนิค สิอธิบายหยังกระดอกกระเดีย แต่พอส่ำนั้นล่ะ พอกำกลางไปก็เลย เนาะ และมันสิเป็นสองระบบปกติ นี่เป็นระบบเทคนิค แต่ตอนที่เฮา เอ๊ะ ความรู้สึกเมื่อกี้นี่ออกจากกาย กูคิดถึงไผวะ พอแต่ไปจับจุดถืกปุ๊บ มันสิ ความรู้สึกกายเกิดมาใหม่ปุ๊บ แล้วว่าง แปลกประหลาดที่ว่านี่ก็เลยว่าง นั่นแหละ แต่บ่ยึดในความว่าง จึงว่าง อยากบ่ล่ะ อันนี้ยังเป็นตางงคักเนาะ รู้ว่าว่าง แต่ว่าบ่ยึดในความว่าง ถ้ายึดในความว่าง บ่ว่าง เห็นอยู่ว่าว่าง แต่ว่า อู้ นี่บ่ความว่างเป็นจังซี่บ่ บ่ว่าง อยากว่าล่ะ สงบเป็นจังซี่บ่ อุ้ย บ่สงบ อยากว่าเลย เฮามีหน้าที่รู้ซื่อๆ เด้ นั่นแหละ ฝึกไป อู้ เว้าแต่สัตว์นรกจนฮอดอรหันต์แล้วเด้นี่ ผู้ใดสิหันลงทางต่ำก็หันไป เนาะ ขึ้นอยู่กับตัวเองเด้อ ฝึกฝนตนเอง ช้าหรือเร็วขึ้นอยู่กับความเพียรพยายามและความอดทนของเจ้าของเด้อ ผู้ใดมีความเพียรเร็ว มีความเพียรกล้า มีความเพียรบากบั่นนะ ก็ผู้นั้นแหละ ก็คือย่างเอากับแล่นเอานั่นแหละ มันว่าซั่น คนย่างเนิบๆ ก็นานถึง คนแล่นเอาก็คือคนมีความเพียร ขยันทำสมาธิทุกรูปแบบ เพราะว่าสิยืน สมาธิแปลว่าจิตตั้งมั่น ให้ตั้งมั่นในหน้าผากนั่นแหละ เอาความรู้สึกนี่แหละ ยืนก็มีความรู้สึกโตในโต ในกลางหน้าผากนี่ เดี๋ยวสิว่า อันถ้าอยู่บนหัวล่ะ ถูกไหมอีกล่ะ หามึงนี่ มันหังมีอิหยังแทรกซ้อน อธิบายแต่ต้นจน โดยเฉพาะพวกผู้หญิงพวกประสาท อันนั้น อันนี้แม่นบ่ฮึ โอ้ย ก็สิไปเว้าเบิดซุแนวเนาะ มันก็เว้าบ่เบิดในเทื่อเดียว มันเป็นร้อยอย่างพู้น ถ้ายังมีความรู้สึกโตอยู่นี่ อยู่ในโตเองนั่นแหละ แม่นยังสิแทรกซ้อนก็ซ่าง อย่าไปคิดนำมันแหม แล้วเฮ็ดดูเข้าดูเข้า มันก็จับส้น จับปลาย จับเงื่อน จับทางได้ดอก ขึ้นอยู่กับตัวเฮาเองเด้ ผู้ใดขยันเฮ็ด คำว่าขยันเฮ็ดนี่ หมายถึงแค่คำความรู้สึก อยู่ในลมหายใจกับอุณาโลมก็ว่า บางคนก็บอก บางคนอุณาโลมบ่เกิด แต่ว่ารู้ลมเลยก็มีเด้ ม่วนๆ อยู่ในดัง ในหูดังนี่ นี่กูอยากดึงออกมาได้เด้นี่ เนี่ย ขนาดนั้นเด้ อยู่ในนี่ บางคนก็อยู่กลางหน้าผาก บางคนอยู่หัว บางคนอยู่หน้าอก นั่นแหละคือเอิ้นว่าสมาธิ ว่าจิตตั้งมั่น ตั้งมั่น มันตั้งมั่นได้นานๆ มันก็ก่อเกิดมีกำลัง เมื่อมันมีกำลังแล้ว มันก็ทันความคิด สิ่งที่เกิด สิ่งที่มากระทบมันก็บ่คิด หูได้ยินก็บ่คิด ตาเห็นมันก็บ่คิด ตั๊ว รูปรสกลิ่นเสียงมันบ่คิด บัดนี้จิตในจิตคือความคิดในความคิดอีก พุ้นน่ะ ซ้อนกันขึ้นมาอีก มันก็ยังบ่นำไปคิด พู้น มันสิแม่น อ๋อ แบบนี้นี่เองก็รู้ ตั๊ว บัดนี้ อ๋อ กูฮู้มึงแล้วนี่ก็บ่ทัน เข้าใจบ่ล่ะ มันเป็นคำเว้า มันหายทันทีเด้ รู้ไปซื่อๆ นั่นแหละ ฝึกเอา ของพวกนี้ต้องอาศัยประสบการณ์เจ้าของเด้ เอากันบ่ได้ เฮ็ดเอาเองเด้อ ไผก็ดี จั่งว่า เฮาก็ว่า บ่มีสิ่งใดสิสำคัญเท่ากับธรรม คือความจริงอันเป็นหนทางเดินทางเข้าสู่ความบ่กลับมาเกิดอีก คนที่กลับมาเกิดอีก คือคนที่หวงสมบัติ พวกกามโภคีสมบัติ จักบ่ล่ะ นี่แหละที่หนึ่งเลย ใช่บ่ล่ะ ก็เว้าให้ฟังละตัว ตั้งแต่กัปแรก หรือต้นแรกแห่งการเกิดแห่งหมู่สัตว์ทั้งหลาย พุ้น เว้าตั้งแต่อาคัญญสูตรมาแล้วเนาะ เว้าให้ละเอียดบักยาวเด้ บ่ได้จบง่ายเด้ ถ้าเว้าให้ละเอียด เว้าได้ เป็นหยังสิเว้าบ่ได้ แต่ว่าลัดเอาซะ เริ่มต้นแรกคนมาสร้างบ้านสร้างเรือนก็เสพกามกันนั่นแหละ ทีแรกก็เสพโดยทั่วไปอยู่คือไก่คือหมานี่แหละ เอากันผัวไปแล้วก็แล้วไป ต่อมาเกิดความติดใจในรูปรสกลิ่นเสียงของคนผู้นั้น เลยมายึดมาถือมาครองว่านี่ของกู ใช่บ่ล่ะ จั่งมีการสร้างบ้านสร้างเรือน จั่งมีการสั่งสมอาหาร จั่งมีการสั่งสมเครื่องประดับประดาหลายอย่าง ต่อมาก็ได้เลี้ยงลูกเลี้ยงหยังก็เกิดเป็นบริวารของมารทั้งหลายตัวบัดนี้ จักว่าล่ะ นี่แหล้ว นั่นก็ฮู้อยู่ตัวว่า ตั้งแต่ต้นแรก ผู้ใดข้ามตัวนี้ได้ ผู้นั้นก็บ่มาเกิดนะ ข้ามตัวเดียวนี่แหละ ละตัวเดียวนี่แหละ บ่ถึง บ่ต้องเป็นดอกอรหันต์ ว่าแต่กูเห็นโทษแล้ว หรือว่ากูบ่เอาอีกแล้ว หรือฝึกไปตายในลมได้ หรือบ่ต้องคิดหยังละเนาะ ก็มันก็บ่มาตั๊ว อันนี้เป็นแค่คำบอกคำเทียบ อุปมาอุปไมยให้นัยยะ ให้ข้อคิดซื่อๆ เด้ ให้ข้อคิดไปเทียบไปเปรียบ ไปฝึกหัดปฏิบัติเอาเอง อย่างเช่นง่ายๆ เนี่ย เอาผู้ใดตายในลมหายใจโดยบ่ได้คิดถึงสิ่งใดเลย ผู้นั้นบ่มาเกิด นี่แหม บ่ต้องเป็นหยัง อยู่ในลมหายใจน่ะ ตายในลมหายใจ มันบ่คิดถึงไผเด้ ลมหายใจตัวนี้มันแผ่ความรู้สึกที่ยังเนืองอยู่ในกายซื่อๆ ดอก ก็ แต่ว่าถ้าเฮาไปคิดถึงอันบุคคล มันก็เป็นรูปร่างหน้าตาขึ้นมาโลดแหล้ว คิดถึงคนนั่นบ่ คิดถึงงัวถึงควายก็เป็นรูปงัวควายขึ้นมา ถึงเป็ดถึงไก่ถึงปลา คิดถึงเรือกสวนไร่นาก็เป็นรูปเรือกสวนไร่นา มโนภาพมันเกิดแล้ว แม่นบ่ซั่น ซั่นแล้ว คิดถึงสิ่งใด เพิ่นเลยเอิ้นว่าจิตมีที่ตั้ง แม่นบ่ล่ะ ก็คือความคิดของเฮาไปคิดถึงนั่นแหละ เอิ้นว่ามีจิตมีที่ตั้ง เฮาคือบ่ตั้งจิตไว้ในกาย อานาปานสตินี่แหละ เป็นผู้มีสติ รู้อยู่ในกาย เรียกว่าตั้งไว้ในกาย เรียกว่าลมหายใจนั่นแหละ คือกายในกายอันหนึ่ง กายเวทนาจิตธรรม บัดนี้ เวทนาในเวทนา หมายถึงอุเบกขาเวทนา อันเกิดจากจิตสงบแล้ว จิตรวม คือมันบ่ฟุ้งซ่านกระจายความคิดออกไปหาบุคคลสัตว์สิ่งของ เอิ้นว่าจิตรวม เอิ้นเวทนาในเวทนาได้เกิดขึ้น อันเกิดจากความมันไม่คิดไม่นึก มันก็เลยอาการปีติเลยแผ่ซ่านออกมาทางกาย เฮารู้สึกได้ จิตในจิตก็คือสติกำกับ จิตกำกับไว้ไส ก็กำกับไว้ในกายเฮานี่แหละ ก็กำกับหรือควบคุม นี่แหละ จิตในจิตก็ ถ้าสิเว้าตัวมันสุดเลย จิตเห็นจิตเป็นมรรค ดับทันทีเด้ อย่างที่อธิบายเมื่อกี้นี่ เมื่อกี้นี่เฮามีความรู้สึกอยู่นี่ พอตอนตัวนี้หายปั๊บ เมื่อกี้กูคิดถึงผู้นี้ ปึ๊บ มาดับเลย นิโรธทันที อย่างอธิบายไปแล้วนั่นแหละ เห็นบ่ล่ะ มันสิดับเลยเด้ ดับคิดเด้ มันดับแนวอื่น คือจักว่านี่ ทั้งๆ ที่เห็นย่างอยู่แต่ก็เป็นเด้ เบิ่งว่างไปเบิดเด้ เราสรุปอาการเมื่อภายหลังซื่อ แต่ว่าตอนมันเป็นมันก็แบบนั้น นั่นแหล้ว ฝึกไป ระบบเทคนิคเมื่อกี้นี่ เข้าใจบ่ล่ะ เฮ็ดไปเรื่อย จิตเห็นจิตเป็นมรรค มันก็นิโรธเลยเด้ คือมันบ่ให้เดินทางต่อแล้ว มันตัดขาแล้วนี่ ตัดขาออกเองแล้ว นั่นแหละ เรียกว่าสมาธินี่บ่ได้เกี่ยวกับท่าทางลักษณะเด้อ บ่ต้องไปนั่งแบบหลับตา บ่ต้องไปนั่ง คือบ่ผูกขาดในกิริยาท่าทาง ยืนเดินนอนนั่ง ขอให้มีสติรู้อยู่ลมหายใจเข้าออก หรือบางคนก็ยืนเดินนอนนั่งก็ขอให้มีความรู้สึกตัวอยู่ในกลางหน้าผากมั่ง กลางหัวมั่ง อยู่ในท่ามกลางอกมั่ง ในรู้ความรู้สึกตัวมั่ง แม้นความรู้สึกอันอื่นจะแทรกซ้อนผ่า อย่าไปหาความหมาย เข้าใจบ่ จะไปหาความหมายมัน เฮาตั้งตัวนี้ไว้ ขนลุก เฮ้ย มันหยังเมื่อกี้นี่นั่นออกแล้ว เข้าใจว่านี่ ขนลุกก็รู้ โยกก็รู้ เห็นสารพัดในสิ่งที่เกิดขึ้นก็รู้ ได้กลิ่นเหม็นและหอม หรือหยังก็แล้วแต่ก็รู้ บ่ให้ไปค้นหาสาเหตุ เข้าใจว่านี่ เกิดขึ้นจากหยังนอ ชื่อว่าหยังนอ เอ้า มันดีหรือร้าย มันผิดหรือถูกนอ แหม บ่ให้มีดี บ่ให้มีร้าย บ่ให้มีผิด บ่ให้มีถูก รู้สึกตัวอย่างเดียวพอ เฮ็ดอยู่จั่งซั้นแหละ และ เอา สมาทาน